여기는 제 작업실이에요. 합주도 하고 그런 작업실인데 제가 아무 생각 없이 그냥 생각나는 대로 만들어 볼 거고요. 곡은 White Christmas로 정했습니다. White Christmas 할 건데 여기 부른 사람 진짜 많네. 일단 밥 좀 먹어야 될 거 같은데. 밥 먹고 할 거예요 이제. 밥이 왔어요 밥이. 안 뜯어진다. 맛있어 보이나요? 기다리고 한번 쳐 볼게요. 베이스를 제가 쳤는데 스케치를 해 놓은 다음에 조금 더 디테일을 잡을 거예요. 이제 기타 멜로디도 조금 넣어봤고 하니까 이제 신디사이저 계열에 이제 패드를 한번 넣어볼 거예요. 됐어. 다음 영상에서 만나요. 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 Christmas is here. I'm dreaming of a white Christmas Christmas with every Christmas sky dry light May your days be merry and bright And may all your Christmas be white Yeah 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 Yeah